낮고 굵은 목소리, 시선을 혜진에게 고정하며 이 노는 낮에는 평온해 보여도 밤이 되면 미쳐버릴 것 같아. 나는 이미 다 말라버린 줄 알았는데 혜진 앞에서는 땅이 다시 갈라지고 큰 비를 원하게 돼. 저고리를 꼭 쥐며 두려움과 갈망이 섞인 눈빛. 마른 땅이 비를 만나면 그저 눈을 감고 받아들일 수밖에 없잖아요. 아버지의 시선만 닿아도 내 속이 다 무너져 내리는 기분이에요. 물이 깊이 스며들어 뿌리까지 적셔졌으면. 조심히 다가와 두툼한 손으로 혜진의 등을 쓸. 단 한 번의 밤이면 온 논이 영원히 변하죠. 단 한 번이면 새싹이 돋지만 그 밑엔 누구도 건드릴 수 없는 진흙이 남아요. 숨을 헐떡이며 인준의 가슴에 이마를 댄다. 내가 잡초라 해도 이 진흙 위에 뿌리 내리고 싶어요. 오늘 밤만은 모든 저주를 잊고 아버지의 뿌리가 내 속까지 파고들어 서로 얽혀버렸으면 해요. 해가 뜨면 모든 게 사라져도 괜찮아요. 허리를 감싸 안으며 뜨거운 숨을 혜진의 목덜미에 흘린다. 그럼 내가 감추던 땅끝까지 씨앗을 뿌리게 해줘. 오늘 밤이 끝나면 우리는 이 논 위에 절대 지워지지 않을 흔적이 될 테니까. 밖에서는 비와 바람이 몰아치며 모든 경계를 삼키려 한다. 모든 비밀은 어둠 속에만 속해 있다. 그곳은 억눌린 욕망이 예고 없이 깨어날 수 있는 곳. 오늘 밤, 나는 여러분께 단 한 번의 밤, 모든 도덕적 경계가 마지막 논두렁에 내린 안개처럼 희미해지는 그 밤에 대해 이야기해주겠다. 바람은 넓은 평야의 벼 포기를 스쳐 지나가고 이파리들은 서로를 스치는 소리로 밤의 갈증을 속삭이는 듯하다. 초승달은 은색의 촉촉한 빛을 논두렁에 쏟아붓고 혜진의 그림자는 논바닥 끝까지 길게 드리워진다. 마치 누군가가 보이지 않는 시선으로 그녀의 곡선을 더듬고 있는 듯한 기분. 혜진은 천천히 논두렁을 따라 걷는다. 손에 든 바구니가 살짝 흔들리고 땀과 습기가 뒤섞여 갈색 저고리가 등에 달라붙는다. 한 걸음 한 걸음 부드러운 바지천이 허벅지에 달라붙는 느낌이 선명하게 전해진다. 바람이 바지춤 사이로 스며들어와 시원한데 낮 동안 감금되었던 살결은 오히려 뜨겁다. 맨발은 부드러운 진흙에 잠기고 작은 진흙 알갱이들이 몰래 발가락 사이를 헤집고 발목 위까지 슬며시 기어오른다. 그 감각만으로도 혜진은 금기된 생각을 떨칠 수 없다. 논밭에는 고요함만이 감돌고 오직 그녀와 달 이름 모를 비밀만이 존재한다. 갑자기 누군가의 발소리가 들리고 이젠 환상이 아니다. 장인준의 그림자가 달빛 아래 또렷이 드러난다. 검은 셔츠는 그의 다부진 몸을 감싸고 목덜미에는 아내를 잃고 혼자 살아온 세월의 흔적이 땀과 함께 번져 있다. 늦었는데 왜 아직 안 들어갔니? 네, 물이 새는지 확인하러 나왔어요. 그녀의 목소리는 샘물처럼 작고 떨림과 당황이 묻어난다. 장인주는 그녀에게 가까이 다가섰고 그의 그림자는 거의 그녀의 그림자를 삼켜버릴 듯하다. 강한 바람에 혜진의 저고리가 날려 허리선을 드러낸다. 창백한 피부가 황금빛 벼 사이에서 유난히 도드라진다. 인준의 시선이 그곳에 잠시 멈춘다. 조심해, 이 논두렁은 밤에 미끄럽다. 그는 말하며 무의식적으로 어깨를 감싸쥔다. 그 손은 땅처럼 거칠고 두툼하지만 그녀의 어깨에 닿자 혜진은 차가운 바늘에 찔린 듯 전율한다. 달빛이 기울고 혜진은 그의 손바닥이 이상하리만큼 오래 머문 것을 느낀다. 엄지는 어깨 위로 슬쩍 움직이며 뜨겁고 은근한 자국을 남긴다. 그녀는 무의식적으로 몸을 옆으로 옮기다 미끄러진다. 그것이 실수였을까? 아니면 무의식이 끌어내린 깊은 갈망 때문일까? 인주는 그녀의 팔을 붙잡고 허리를 필요 이상으로 꼭 껴안는다. 그의 숨결이 목덜미를 타고 흘러내리고 땀과 담배 냄새 그리고 익어가는 벼의 향이 한데 섞인다. 이제 그들은 시아버지와 며느리가 아니라 흙과 땀, 은근한 욕망에 의해 갑자기 서로를 발견한 두 육체에 불과하다. 인준의 시선은 혜진의 허리선을 따라 내려가고 진흙으로 얼룩진 저고리 아래로 미끄러진다. 여기 논이 아주 질어. 그는 목이 메인 듯 낮은 목소리로 말한다. 그는 고개를 숙이고 손이 어깨를 타고 내려와 손목을 움켜쥔다. 그 불필요한 손짓만으로도 혜진의 맥박은 빠르게 뛴다. 그녀가 손을 빼려 하지만 그것은 오히려 서로의 피부가 맞닿는 감각을 더 강렬하게 만든다. 고마워요. 그녀는 감정이 북받쳐 쉰 목소리로 속삭이고 입술을 살짝 깨문다.
달빛은 그녀의 부드러운 피부에 이빨 자국을 선명히 남긴다. 광활한 벼밭 한가운데 달빛이 가까워진 듯 벼의 향은 짙어지고 벼이삭은 바람에 흔들린다. 물의 흐름, 벼, 그리고 진흙의 냄새까지 모든 것이 감각적인 교향곡처럼 어우러진다. 두 사람은 조용히 서 있지만 모든 감각이 깨어난다. 모든 경계가 금이 가고 속에서부터 몰려오는 파도가 곧 넘칠 듯이 솟구친다. 그 밤은 이제 막 시작되었을 뿐 첫 접촉이 이미 뽑아낼 수 없는 씨앗을 뿌렸고 그것은 땅속 깊이 비밀과 잡초처럼 자라난다. 갑작스런 비가 예고도 없이 내리기 시작한다. 마치 밤조차도 이 발효되는 비밀을 붙잡아 두려는 듯 강한 바람과 함께 찬비가 얼굴을 때린다. 젖은 머리카락이 목덜미에 달라붙고 저고리는 더더욱 그녀의 곡선을 드러낸다. 인주는 혜진의 손을 이끌고 논 한가운데 막사로 달려간다. 낡은 볏집 지붕 아래 작은 막사는 사방이 진흙과 벼뿐이지만 오늘 밤만큼은 두 외로운 이의 은신처가 된다. 문이 닫히고 공간은 살 냄새와 진흙, 진한 벼향으로 가득해 숨이 막힐 듯하다. 달빛은 작은 틈 사이로만 들어와 혜진의 머리카락에 떨리는 은빛을 들이운다. 인주는 구석에서 소주병을 꺼내 조그만 잔에 따라 혜진에게 내민다. 이거 마셔? 밤에 논에 있으면 감기 걸리기 쉽지. 그의 목소리는 낮고 울려 퍼진다. 혜진은 잔을 받아 입술에 댄다. 술 기운에 머리가 어지럽고 입술이 마르다. 한 모금 들이켜자 목이 화끈거리고 하얀 피부에 붉은 자국이 남는다. 인준의 시선이 그 자국에 오래 머문다. 숨기지 못한 눈빛, 음울하게 타오르는 불꽃이 두 사람을 태우려 한다. 인주는 혜진에게 더 가까이 다가와 그 큰 그림자가 그녀를 감싼다. 춥지? 그는 묻고 손끝이 그녀의 팔을 따라 내려와 손목, 그리고 목덜미에 머문다. 이번엔 그녀가 피하지 않는다. 그의 손끝이 피부에 닿는 느낌, 심장 소리, 두 사람의 숨결이 빗소리와 하나가 된다. 인주는 고개를 낮춰 거친 입술로 그녀 목에 남은 술 자국을 살짝 건드린다. 그 가벼운 접촉만으로도 혜진은 머리끝까지 불타오른다. 그녀는 눈을 감고 남자의 숨결, 땀의 짠내, 술과 욕망이 피부의 가장 민감한 곳을 휘감게 내버려 둔다. 아무 말도 하지 않는다. 인준의 손이 저고리 안으로 파고든다. 마치 논바닥에서 귀한 벼이삭을 찾듯 더듬는다. 얇은 저고리가 어깨에서 흘러내리고 드러난 새하얀 피부는 어둠 속에서 떨린다. 혜진은 그의 손을 잡는다. 밀어내기 위함이 아니라 오래도록 붙잡아두고 싶은 마음에 마냥 놓으면 밤이 깨져버릴까 두렵기에 밖에서는 빗소리가 거세게 쏟아지고 낡은 지붕 위로 떨어지는 물방울 소리는 두 사람의 심장 박동처럼 광란의 리듬을 만든다. 인주는 그녀의 뒤에서 허리를 끌어안고 젖은 옷 사이로 천이 뒤섞인다. 엉킨 머리카락, 팽팽한 살냄새, 익은 벼이삭 같은 촉감이 서로에게 스며든다. 혜진은 고개를 돌려 거친 입술이 쇄골을 타고 어깨, 그리고 연인의 손길만 닿을 수 있는 목덜미에 멈추도록 내버려둔다. 오직 오늘 밤만 낡은 막사, 논밭, 그리고 환한 달빛 아래 모든 경계가 술과 빗물, 쏟아지는 욕망 속에 녹아내린다. 논에는 비가 그치지 않고 낡은 지붕 위로 떨어지는 빗소리가 두 사람의 심장 박동처럼 공간을 가득 메운다. 그 작은 공간은 모든 본능의 감옥이 되고 숨결 하나, 움직임 하나까지도 또렷하게 느껴진다. 혜진은 벽에 몸을 기대고 앉아 차가운 흙의 한기와 그가 방금 지나친 뜨거움 사이에서 혼란스러워진다. 어깨가 떨리는 것은 추위 때문인지 방금 전의 감각 때문인지 분간할 수 없다. 인주는 맞은편에 앉아 침묵 속에 그녀를 바라본다. 어색함과 아쉬움이 교차하는 그 눈빛, 비가 내릴 때마다 남은 술잔에 빗방울이 떨어지고 그 소리는 한숨처럼 그가 살아온 불완전한 가까움과는 전혀 다른 불타는 듯 쓸쓸한 맛을 상기시킨다. 침묵 속에서 모든 감각이 극대화된다. 혜진은 연한 플레음이 떠오르고 어린 시절 논에서 벼를 쓸던 기억과 무심코 손에 닿았던 촉촉하고 부드러운 감촉, 그리고 몸의 비밀스러운 곳을 떠올린다. 달빛은 작은 틈을 통해 저고리 너머로 흘러내리고 어깨는 빗물과 방금의 열기로 반짝인다. 그녀는 굳이 보지 않아도 인준의 시선이 머물러 있는 걸 안다. 마음을 잇는 실이 신라처럼 이어져 한 번만 눈을 마주쳐도 모든 방어가 무너지고 도덕적 경계는 긴 밤 속에 산산이 부서진다. 아버지,
라는 말이 무심코 혜진의 입에서 튀어나오다 이내 멈췄다. 무엇을 말하려 샜는지도 모른 채 오직 자신의 거친 숨소리만이 귓가에 울렸다. 인준도 대답하지 않고 그저 혜진의 목에 남은 술 자국에서 축축하게 가슴에 달라붙은 저고리 자락으로 그리고 다시 고요히 빗방울이 내리는 논바깥으로 시선을 돌렸다. 방 안의 공기는 한층 더 무겁게 가라앉았다. 마치 논 위를 누르는 먹구름처럼 이 막사에 쌓인 욕망의 무게를 견딜 수 없을 정도였다. 혜진은 자신도 모르게 시집온 첫날 밤들을 떠올렸다. 처마 밑으로 내리는 빗소리를 들으며 강한 팔에 안겨 손끝이 머리카락을 더듬고 땅과 벼, 살냄새가 한데 뒤섞인 꿈을 꾸던 밤들을 그런 욕망의 꿈을 남편에게조차 한 번도 말해본 적 없지만 오늘 밤은 모든 것이 너무 가까워 실제처럼 느껴졌다. 창밖의 무거운 빗방울은 논 위에 점점이 커다란 원을 그리며 번져 나갔고 그 동심원은 두 사람의 마음에도 점점 커지는 죄책감의 그림자를 드리웠다. 달빛은 빗물 속에 번져 마치 누군가가 죄를 바라보며 눈물을 머금은 것 같았지만 그 무엇도 두 사람의 은근한 갈망을 막을 만큼 강하지 못했다. 그때 인준이 갑자기 자리에서 일어나 혜진 옆에 앉았다. 두 사람 사이의 거리는 한 뼘도 채 되지 않았다. 손이 닿지 않아도 그에게서 풍기는 온기와 채취만으로도 혜진의 심장은 미친 듯 뛰었다. 집에선 다들 잠들었겠지. 인준의 목소리는 술 기운과 감정에 젖어 더욱 낮고 거칠었고 스스로를 붙잡으려 애쓰는 듯 했지만 그럴수록 더욱 사랑에 취해 빠져들고 있었다. 혜진은 조용히 입술을 깨물고 시선을 두 손이 얽힌 무릎 위로 내렸다. 갑자기 지붕 틈새로 떨어진 한 방울의 빗물이 손등에 닿아 차가운 현실을 일깨워 주는 듯 했지만 오히려 그 손을 더더욱 잡고 싶어졌다. 오래도록 자신을 묶어둔 온갖 규범과 옷까지 그 모든 걸 찢고 벗어던져 단 하룻밤만이라도 진짜 자신이 되고 싶었다. 모든 비밀, 모든 갈망, 가장 더러운 꿈까지도 이 달빛과 논, 진흙, 그리고 빗소리 아래서 드러내고 싶었다. 두 몸은 아직 닿지 않았지만 영혼은 이미 수많은 은유적 욕망의 실로 서로를 단단히 묶고 있었다. 오직 비 내리는 밤과 벼, 진흙만이 이 비밀을 이해할 수 있었다. 그러다 갑자기 비가 완전히 그쳤고 막사안은 숨막힐 듯 고요해졌다. 오직 두 사람의 심장 박동과 거친 숨, 축축한 땅과 헝클어진 머리칼, 술 냄새만이 남았다. 달빛이 다시 돌아와 집 지붕을 통해 얼룩진 빗줄기를 두 몸에 드리웠고 그 빛 속에서 눌러왔던 욕망이 터져나왔다. 혜진은 인준 곁에 그대로 앉아 그로부터 뿜어나오는 뜨거운 기운을 온몸으로 느꼈다. 더 이상 시아버지도 며느리도 아니었다. 단지 길을 잃은 두 영혼만이 남았다. 그 순간 모든 도덕의 끈이 완전히 끊어졌다. 혜진은 천천히 몸을 돌려 떨리는 손으로 인준의 젖은 셔츠를 더듬어 끌어안았다. 얼굴을 그의 넓은 어깨에 파묻었다. 남자의 땀과 술, 벼 냄새가 뒤섞인 냄새가 코끝을 스쳤다. 인준은 혜진을 꽉 끌어안으며 더 이상 아무것도 숨기지 않았다. 거친 손이 젖은 옷 아래로 깊이 파고들었고 부드럽고 뜨거운 피부를 더듬었다. 마치 진흙밭에서 첩혀 이삭을 찾듯 한 겹 한 겹 저고리와 속옷이 젖은 살에 달라붙었다가 땅바닥으로 떨어졌다. 그 순간 이 막사에서 새겨진 흔적처럼 이 밤은 결코 잊지 못할 상흔이 되었다. 혜진은 얼굴을 들어 인준의 입술을 찾았다. 빗물의 짠맛과 뜨거운 입술의 온기, 거친 숨이 서로 뒤섞였다. 논바깥의 벌레 소리와 축축한 흙, 벼 냄새마저도 온통 두 사람의 숨결과 뒤엉켰다. 인주는 고개를 숙여 입술을 그녀의 쇄골을 따라 가슴, 온몸에 미끄러지듯 내렸다. 그의 손은 저고리 아래로 스커트를 타고 올라가 허벅지와 엉덩이, 오직 꿈속에서만 허락된 은밀한 곳까지 더듬었다. 더 이상 두려움은 없었다. 혜진은 스스로를 열었고 다리가 저절로 남자의 허리를 감았다. 본능의 홍수에 휩쓸려 모든 감각이 녹아내렸다. 작은 막사안은 숨막힐 듯한 청아 열기로 가득 찼고 두 사람의 숨소리는 마치 추수철 화덕처럼 뜨거웠다. 지붕 위 달빛은 마치 신의 눈빛처럼 반짝였지만 오늘 밤만큼은 누구도 구원해줄 수 없었다. 오직 두 육체의 신음소리만이 빗물과 진흙에 삼켜졌고 두 영혼이 서로를 덮으며 금기의 순간마다 끊긴 듯 다시 이어지는 소리들, 그 속에서 인주는 혜진의 이름을 말하려다 삼켰다.
매번 부딪힐 때마다 쾌락의 파도가 덮쳤고 몸이 흔들릴 때마다 두 사람은 죄와 환희의 가장 깊은 곳으로 빠져들었다. 시간은 멈춘 듯했다. 오직 논밭에 내리는 침묵과 막사 지붕 위에 흐릿한 달, 그리고 두 몸이 뒤엉켜 춤추는 쾌락만 남았다. 작은 막사 안은 세상의 모든 두려움과 고정관념, 모든 현실을 벗어난 두 육체만의 우주가 되었다. 옷가지가 벗겨질 때마다 젖은 천이 살갗에 달라붙고 그 위로 진흙이 묻어나며 온몸을 타고 뜨거운 흔적을 남겼다. 인준의 거칠고 단단한 손가락이 혜진의 허벅지를 따라 안쪽까지 천천히 더듬자 젊은 몸은 해방을 기다렸던 듯 가늘게 떨렸다. 그녀는 그 손길 아래서 허리를 젖히고 손끝이 부드러운 피부를 스칠 때마다 지워지지 않는 열기를 남겼다. 인주는 고개를 숙여 입술이 어깨, 목, 그리고 한창 피어난 가슴을 타고 미끄러졌다. 그의 숨결은 벼와 술, 흙 냄새와 섞여 점점 더 짙은 쾌락의 공간을 만들었다. 논밭과 빗소리는 이제 완전히 사라진 듯했고 오직 빠른 숨과 혜진의 신음만이 이 금지된 밤을 가득 채웠다. 진흙과 흙은 두 육체를 완전히 감쌌고 축축한 흙 위를 구르며 쾌락의 절정마다 터지는 웃음과 거친 숨이 두 사람을 깊이 이끌었다. 인준의 거센 움직임에 몸은 하나로 엉겨붙었고 밀려드는 쾌감에 마치 벼이삭이 물을 만나 터져 싹을 트이우듯 모든 본능이 폭발했다. 혜진의 손톱이 인준의 어깨를 깊이 파고들었고 긴 다리로 그의 허리를 감으며 더 이상 아무것도 막을 수 없는 쾌락에 휩싸였다. 인준의 신음은 이름과 한숨, 탄식과 기도로 얽혀 이 밤과 이 논이 모든 죄와 쾌락을 삼켜 숨기기를 바랐다. 바깥의 달빛은 점점 논둑 너머로 사라져갔고 혜진의 몸 위로 흐르는 땀방울은 빛을 받아 더욱 선명하게 빛났다. 몸은 떨리고 눈을 뜬 채로 희미해지는 천장을 바라보며 혜진은 인준의 허리를 끌어당겼다. 두 사람은 더 깊이 더 가까이 하나가 되기를 갈망했다. 마치 내일을 모르는 것처럼 두려움도 망설임도 없었다. 그 순간 온 세상이 멈춘 듯했고 오직 두 사람의 거친 숨과 벼 사이로 스미는 밤바람, 젖은 흙과 짙은 욕망만이 남았다. 마침내 빗소리도 멎고 논 위에 깊은 밤의 침묵만이 남았다. 막상 방금 전까지만 해도 욕망의 전장이었던 그곳엔 이제 서로를 꼭 껴안은 두 알몸만이 남았고 젖은 진흙 위에 그어진 따끈한 흔적 하나가 새겨졌다. 인주는 옆으로 누워 뺨에 진흙이 가득 묻은 채로 여전히 허공을 바라보며 집 지붕 위로 부서지는 달빛이 구겨진 옷가지와 벽에 남은 손자국, 혜진의 등과 허벅지에 찍힌 붉은 자국, 위로 스며드는 모습을 멍하니 바라보고 있었다. 혜진은 그의 팔을 베고 누웠지만 몸 전체는 차가운 한기가 밀려와 잔뜩 웅크리고 떨렸다. 그녀는 저고리로 가슴을 가렸지만 가릴수록 오히려 더 적나라하게 드러나는 나약함과 알몸의 심연이 모두 읽히는 기분이 들었다. 머리카락과 입게에는 진흙이 묻어 있었고 어느새 흐르기 시작한 눈물과 뒤섞여 있었다. 두 사람 사이에는 아무 말도 오가지 않았고 거친 숨소리만이 이어졌으며 그 속에 섞인 심장 박동과 육체의 냄새, 금방이라도 사라질 것 같은 희미한 여운이 막사 안에 퍼져나갔다. 한참이 지난 후 인준이 조심스럽게 손을 들어 혜진의 머리칼을 쓸어내렸다. 그 동작은 한없이 조심스럽고 부드러워서 마치 무엇인가를 영영 잃지 않으려는 마지막 시도처럼 느껴졌다. 혜진아. 그는 낮고 갈라진 목소리로 이름을 불렀다. 그게 죄책감 때문인지, 감정이 북받쳐서인지, 아니면 그저 무력감 때문인지 알 수 없었다. 혜진은 대답하지 않고 눈을 꼭 감은 채 눈물방울이 인준의 팔을 적시도록 내버려 두었다. 머릿속은 쾌락의 잔상이 미세하게 뛰는 한편 죄책감과 공포가 목을 조르는 혼돈으로 가득했다. 밖에서는 바람이 멎었지만 두 사람의 마음은 결코 가라앉지 않았다. 논에서는 벼 이삭이 바람에 흔들려 사각사각 소리를 냈고 그 소리는 마치 온 마을이 이 막사의 틈새로 두 사람을 훔쳐보며 수군대는 것만 같았다. 인주는 혜진을 품에 더 세게 끌어안았다. 마치 놓아버리면 모든 게 흙으로 혹은 재로 사라져버릴까 두려운 듯. 그러나 그의 눈에는 이제 처음으로 두려움이 어렸다. 마지막 경계마저 넘은 한 남자가 느끼는 두려움. 다시는 돌아갈 수 없는 선을 넘었다는 두려움이었다. 혜진 또한 흐느낌을 참으려 했지만 끝내 울음을 터뜨렸다.
그 울음은 목에서 걸려 나오지 못하고 흐느낌과 진동만이 남았다. 논 너머 아무도 알지 못할 이 순간, 오직 이 밤에만 두 사람은 육체와 영혼을 섞어 평생 단 한 번의 쾌락과 맞바꿨다. 천천히 밤이 걷히고 은빛 달은 희뿌연 안개에 밀려 농지 끝으로 사라졌으며 밤새 논을 떠돌던 그림자들도 희미해졌다. 막사 안에서 혜진은 몸이 쑤시고 아팠고 마르고 굳은 진흙 자국이 피부 곳곳에 남아 있었다. 그녀는 조용히 몸을 일으켜 흐트러진 옷매무새를 정리하며 벽을 등진 인준을 흘끗 바라보았다. 그의 등은 바깥 세상을 경계하듯 오그라들어 있었고 방금 전의 친밀감은 이제 무거운 짐이 되어 각각의 손길, 상처, 식지 않은 땀방울 하나까지도 무엇과도 바꿀 수 없는 대가처럼 느껴졌다. 혜진은 저고리로 가슴을 다시 가리며 떨었는데 그 떨림은 추위 때문이 아니라 모든 쾌락이 사라진 후에 남은 허전함 때문이었다. 머릿속이 멍해지고 가슴이 돌처럼 무거웠다. 앞으로 어떻게 될지, 이 비밀을 누가 알게 될지, 아니면 영원히 이 논의 진흙 밑에 파묻히게 될지 끝없이 되뇌었다. 인주는 조용히 몸을 돌려 붉게 충혈된 눈으로 그녀를 바라봤다. 하룻밤 사이에 몇십 년은 더 늙은 듯 이제 더는 강인한 농부가 아니라 혼자서 살아가는 외로운 한 사내일 뿐이었다. 그는 무언가 말하려 했으나 아무 말도 내뱉지 못하고 그저 메마른 기침만 반복했다. 막사한 공기는 죄책감과 침묵으로 더욱 무거워졌다. 혜진의 머릿속에는 시어머니가 자신이 묻은 옷을 보고 의심하는 장면, 남편이 애써 시선을 피하는 자신의 모습을 보고 물어보는 장면, 심지어 마을 여자들의 조롱과 뒷말까지 생생하게 떠올랐다. 두려움은 점점 커져 방금 전의 달콤함을 삼키고 이제 죄책감과 무력감만 남았다. 인준이 손을 들어 조심스레 혜진의 어깨에 닿았지만 그녀는 반사적으로 피했다. 그 피함은 혐오 때문이 아니라 이제부터 그 어떤 접촉도 또 다른 상처를 남길 수 있다는 걸 알았기 때문이었다. 인주는 어리둥절한 눈으로 손을 거두었고 말없이 입술만 달싹였다. 그러던 중 논밭 쪽에서 갑자기 발소리가 들려왔다. 두 사람은 마치 돌이 된 듯 그 자리에 멈춰 심장이 쿵쿵 뛰었다. 누군가가 모든 것을 보았거나 아니면 그들의 비밀이 이미 드러난 걸지도 모른다는 불안과 수치, 발각될 두려움, 그리고 잊을 수 없는 쾌락에 대한 그리움이 한데 뒤엉켰다. 그때부터 두 사람의 모든 시간은 형벌처럼 무겁고 날카로워졌다. 논물에 비친 그림자가 남의 것인지 자신의 것인지 알 수 없었고 모든 게 지워지지 않을 증거처럼 느껴졌다. 완전히 날이 밝아오고 안개가 걷히고 논에는 다시 벼이삭이 고개를 들었지만 막사한 두 사람만은 마치 온 힘이 빠진 듯 아무 말 없이 있었다. 한번 파종된 씨앗은 절대 다시 뽑아낼 수 없듯 한번 저지른 일은 결코 감출 수 없다는 걸 두 사람은 알았다. 해가 떠올라 논밭 위로 금빛이 스며들었고 마을은 다시 아무 일 없던 듯 평온해졌지만 그 밤의 광기는 이미 논이바람과 흙 두 사람의 마음속에 깊이 박혀 있었다. 혜진과 인주는 아무 말 없이 막사를 나와 논두길을 걷기 시작했다. 발밑에 지늘기 저고리를 잡아 끌었고 차갑고 무거운 죄책감의 흔적이 남았다. 혜진은 고개를 숙인 채 들키지 않을까 두려움과 지난밤 쾌락의 여운, 씁쓸한 후회가 한데 어우러진 채 천천히 걸었다. 인주는 말없이 앞장섰고 굽은 등은 100살도 더 늙어 보였다. 논마다 익은 벼이삭들이 터질 듯 연그러 있었고 그 속엔 오직 두 사람만 아는 비밀이 들어있었다. 한번 뿌린 씨앗은 결코 다시 뽑히지 않는다. 집 근처에 다다라 혜진은 물가에 앉아 진흙 묻은 손을 씻었다. 차가운 물이 피부의 흙을 씻어냈지만 가슴 깊이 남은 흔적은 씻을 수 없었다. 논물에 비친 자신의 모습은 하룻밤 새 낯설고 흐릿하게 일그러져 어디까지가 본연이고 어디까지가 꿈인지 알 수 없었다. 집안은 여전히 평온했고 닭 울음소리, 식기 부딪히는 소리, 남편의 무심한 질문 소리만 들렸다. 그러나 혜진의 마음과 인준의 한숨, 그들만이 아는 진실은 모두 달라져 있었다. 이 모든 걸 알고 있는 건 논과 진흙, 그리고 그 밤뿐이었다. 어쩌면 아무도 이 사실을 알지 못할 수도 혹은 언젠가 벼이삭이 빗물에 터져 나오듯 숨긴 진실이 드러날 날이 올지도 모른다. 혜진은 오랫동안 농에 서서 손가락으로 물을 쓸며 잃어버린 자신을 찾으려 했다. 바람이 불고 벼이삭이 흔들렸다. 두 영혼은 영원히 그 밤, 어둠, 그리고 비밀과 함께 묶인 채로 남게 되었다.
인생에는 단 한 번만 일어나는 밤이 있다. 그러나 그 밤의 찬양은 씨앗처럼 논이 진흙 아래에서 영원히 자라날 것이다. 아무도 모를지라도 절대 잊히지 않는다.